สวัสดีครับ สวัสดีนานาตกปลาทุกท่านกันด้วยนะครับ มองไม้ครับ ช่วงบ่าย 3 ครับ แดดๆ ครึมๆ ครับ ลอกกับชุดเดิมครับ ผมหลืดเติมเจลาบีนะครับ เฟืองใหญ่กว่าสตรองฟิต เพราะว่ามันเป็นรอบ 8 ครับ นอกนั้นครับ เหมือนกันหมดทุกอย่าง แต่ว่าเสียงเงียบจัดเลยครับ เสียงหมุนนะครับ มาลองดูครับ วันนี้ว่าจะมีผลงานกันบ่นะครับ ไป ลองดู ครับ ลองดูครับ ยากๆ ห่างๆ นี่แหละครับ ก็โอ้ไม้กอดของเราหนึ่ง ลองดูครับ ลองตีไปเรื่อยๆ เรียบร้อยครับ คลิปไปหามา โคตรเสียดายอะ เมมตาย แบบที่เคยเป็นนะครับ ไม่ปล่อยก็ไม่ปล่อย นี่ไปหาเอาคลิปมา เดินขึ้นปุ๊บหาย ได้แค่มุมที่ผมเอาโทรศัพท์ถ่ายนะครับ คิดสิเป็นมันก็เป็นครับ มันขึ้นให้ฟอร์แมตเลยครับ กดถ่ายเข้าไปเลย นี่ขึ้นให้ฟอร์แมตครับ ฟอร์แมตไปเลย เพราะว่าเฮ็ดหยังบ่ได้ครับ ถ้าบ่ฟอร์แมต หลังจากฟอร์แมตนะครับ เดี๋ยวกดถ่ายให้ดูเลย มันก็จะถ่ายได้ โคตรมึนเลยครับ โอ้ อุ้ย โอ้ แนว โอ้โห ขาบ่ติด ติดเด้อ กัดแบบเหมือนคอกเลยครับ แต่ว่าบ่เป็นฝูงนะ เนี่ย แต้มแรกเฮา เรียบร้อย ดีดี ส่งดี มาหาคลิปต่อ เพราะว่าคลิปมันหายครับ โอ้ เสียดาย ไม้นี่มันก็มีปลาหลายครับ แต่ว่ามันบ่กัด ถ้าแบบกัดแบบหยาบๆ มันบ่ได้กัดกินเลย กัดใบเลย เงียบๆ เงียบๆ ไม้นี่ก็ปลาหลาย แต่จักปลาหยังบ่ครับ ขึ้นอยู่ บ่คือปลาค่อแหม มันบ่กัด มาเนี่ยก็เงียบนะ ไปตะกินก็บ่กิน เนี่ยปลาขึ้นใหญ่ มันจะปลาหยัง มันคือปลาค่อเลย แต่ปลาค่อมันสุม เห็นแหลมตุ่มแล้ว มันอาจจะเขียวขนาดนี้ มาตีจักมื้อหลายมื้อแล้วครับ บ่กัดจักเทื่อ น้อย โอ้ สิกัดได้ไหม โอ้ ใส่ดี เรียบร้อยครับ มาแล้ว นี่ มันต้องจ่มครับ จั่งสิได้ มันแนวใส่ปลาผมโคตรเท่ กระสัง กระสัง โอ้ย ใส่ต้องล้างรถใหม่เด้นี่ หมวกมันใส่อยู่ครับ มาเอาไปตีเบ็ดเลย กระชังปลา นี่ เป็นเตรียมเด้อ กระสังบ่มีไหล่ครับ โอ้ จะเฮ็ดจั่งใด ไหล่ก็บ่มี โอ้ โอ้ย เต็มกระบะรถเลย โอ้ กระสังตัวใหญ่นี่ยังบ่มีไหล่ ป่ากาหญ้า นี่ จบ หน่อยจักหน่อยเลิกเรียกนี่ ไป นี่ว่าขาดเด้อเว้ย โอ้ ผมก็ว่าอยู่ มันก็ขึ้นบ่คือบ่ขอว่า ตัวใหญ่ๆ มันเห็นมันขึ้นอยู่เลยครับ โอ้ มันกินแต่ปลาค่อแม่ ปลาค่ออย่างเดียว ปลาอื่นก็บ่กินครับ ผมก็ว่าอยู่ ก็ขึ้นตัวใหญ่แท้ ปลาหยังวะ โอ้ ปล่อยไปคุณน้อง ไปน้องนี่ก็ปล่อยบ่แม่ น้องนี่ก็ว่าขึ้นมาหากัน จักเห็นแต่ปลาค่อเด้อนะ แม่ก็ว่ามันคือกันแห้งแล้วว่า จักผมสิเบ็ด โอ้ย อื้อโลด ปลาหยังวะ มันคือบ่สวบวะ โอ้ ก็ว่าอยู่ ปล่อยแล้วก็เอากินบ่ได้ เฉพาะคนนี้ โอ้ย ตึกเอาเนี่ยแม่ ตึกเอาพุ่นเดียว นี่ก็ยังบอดแต่ว่าปลาคอลูกก็ใหญ่เติบ บ่แม่นคอดอกแม่ ปลาคอมันบ่กินเลย มันมีอยู่ มันบ่สวบเบ็ด มันบ่ค่อยสวบ ใหญ่เติบเลยปลาคอ ที่แต่ปลาคอนี่มันว่าอยู่ มันก็ตัวใหญ่เด้ โอ้ย กินบ่ได้ใส่หม้องเอา ก็ว่าอยู่ รู้แล้วทีนี้ว่าปลาหยัง โอ้ย ก็ว่าอยู่ ปลาขึ้นตัวใหญ่ๆ มันปลาคอหยังวะ ก็ว่าอยู่ โอเคครับผม คลิปนี้ก็ต้องขอตัวลาไปก่อนนะครับ ผมก็ตีอยู่โดนเติบนะครับ ผมว่าแล้วมันขึ้นบ่คือปลาคอครับ ปลาเราปล่อยไว้ ปลาปึงครับ คล้ายๆ ปลาสวายครับ มีหูดำๆ อยู่อีหยังมัน นะครับ มาต่อคลิปนะครับ แล้วคลิปนี้ก็ต้องขอตัวลากันไปก่อนนะครับ ผมสิไปส่งของนะครับ เดี๋ยวอยากย้ำติดก่อน แล้วก็ฝากกดไลค์กดติดตามด้วยครับ เจอกันใหม่คลิปหน้าครับ สวัสดีครับ